నేనే తేనెరా. నువ్వు అసలైందే తింటున్నావా? ఒక బొట్టు నీళ్లలో వేయి, నేరుగా కిందికెళ్తే అసలు తేనె, లేకపోతే చక్కెర పాకం రా. ఓయన్నా, నేనే కడాయిరా. మసాలా వేస్తే నూనె ఎగిరిపోతుందా? వేడి నూనెలో ఒక చిటికెడు ఉప్పేయి, ఎగరడం ఆగిపోతుంది, నీ చేతులు కూడా సేఫ్ రా. అరే అన్నా, నేనే అరటి పండురా. 2 రోజుల్లోనే నల్లబడిపోతా కదా. నా పై భాగానికి అల్యూమినియం ఫాయిల్ చుట్టూ 5 రోజులు కూడా నేను ఫ్రెష్ గా ఉంటా. వృధా ఆపి తెలివిగా వాడురా. విను నా స్నేహితుడా, నేనే ఉల్లిపాయరా. నన్ను కట్ చేస్తే కళ్ళలో నీళ్లు వస్తున్నాయామా? కట్ చేసే ముందు 10 నిమిషాలు ఫ్రిడ్జ్ లో పెట్టు. నా ఎంజైమ్స్ నిద్రపోతాయి, నువ్వు కూల్ గా కట్ చేస్తావు. అరే నేనే ఆలుగడ్డరా. కూరలో ఉప్పు ఎక్కువైందా? నన్ను లేదా పిండి ముద్దేసేయ్, అదనపు ఉప్పు నేను తాగేస్తా. నువ్వు తిట్లు తప్పించుకుంటావురా.